హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు రెసిపీ బ్రెడ్ మలై టోస్ట్. చాలా స్వీట్గా, చాలా టేస్టీగా బాగుంటాయి. ఎలా తయారు చేయాలో మనం ఈరోజు వీడియోలో చూద్దాం. ముందుగా ఇక్కడ నేను బ్రెడ్ పీసెస్ తీసుకున్నాను. వీటిని ఒక రౌండ్ షేప్లో ఒక క్యాప్ కానీ ఒక గ్లాస్ కానీ తీసుకొని ఇలా రౌండ్గా కట్ చేసుకోవాలి. లేదా మీరు స్క్వేర్ షేప్లో అయినా ఇలా కట్ చేసుకోవచ్చు. ఇదే విధంగా అన్నీ ఇలాగే చేసి పెట్టుకోవాలి. ఇప్పుడు బ్రెడ్ పీసెస్ వేయించడానికి కోసం ఆయిల్ వేడి చేసుకుందాం. ఆయిల్ బాగా వేడెక్కిన తర్వాత ఈ బ్రెడ్ పీసెస్ ఆయిల్లో వేసుకొని ఇలా రెండు సైడ్లు తిప్పి కాల్చుకోవాలి. ఇలా రెడీ అయిన వీటిని ఓ ప్లేట్లోకి తీసుకోవాలి. ఇదే విధంగా మిగతా వాటిని కూడా ఇలాగే వేయించుకోవాలి. ఒక కడాయి పెట్టుకొని ఇందులోకి ఒక ముప్పావు కప్పు వరకు చక్కెర వేసుకోవాలి. ఒక పావు కప్పు వరకు నీళ్ళని వేసుకొని పాకం తయారు చేసుకోవాలి. ఇప్పుడు ఇందులోకి కొద్దిగా ఇలాచీ పౌడర్ వేసుకోవాలి. ఇలా తీగ పాకం వచ్చిన తర్వాత ఒకసారి పాకాన్ని చూసుకోవాలి. ఇలా తీగ పాకం వచ్చిన తర్వాత ఒక్కొక్క బ్రెడ్ పీసెస్ తీసుకొని ఈ చక్కెర పాకంలోకి వేసుకొని ఒక 2 నిమిషాల పాటు రెండు సైడ్లో వేసుకొని ఇలా రెడీ అయిన వీటిని ఒక ప్లేట్లోకి తీసుకోవాలి. ఇదే విధంగా ఇదే చక్కెర పాకంలోకి మిగతా వాటిని కూడా ఇలాగే పాకంలో వేసుకొని ప్లేట్లోకి తీసుకోవాలి. ఒక కడాయి పెట్టుకొని ఇందులోకి 1 కప్పు వరకు చిక్కటి పాలను వేసుకోవాలి. ఒక 4 టీ స్పూన్ల వరకు మిల్క్ పౌడర్ వేసుకోవాలి. ఇది చిక్కబడేంత వరకు ఇలా కలుపుతూ ఉండాలి. ఇప్పుడు ఇందులోకి 1 టీ స్పూన్ వరకు నెయ్యిని వేసుకోవాలి. ఇలా చిక్కబడిన తర్వాత సరి కలుపుకొని స్టవ్ ఆఫ్ చేసుకోవాలి. ఇప్పుడు ఒక్కొక్క బ్రెడ్ పీసెస్ తీసుకొని ఇలా రెడీ అయిన పాలకోవాను బ్రెడ్ పైన ఇలా రాసుకోవాలి. తర్వాత పైన మరొక బ్రెడ్ పీసెస్ పెట్టుకొని ఇలాగే అన్నీ చేసి పెట్టుకోవాలి. అంతే, ఎంతో టేస్టీగా ఉండే బ్రెడ్ మలై టోస్ట్ రెడీ అయిపోయింది. ఒకసారి ట్రై చేయండి. ఇంకా వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.